วัสดีครับ เกษตรหมูพอเพียง สวัสดีพี่น้องเกษตรหมูพอเพียง มื้อนี้ก็พามาติดตามลิ้นจี่ นพ.1 หลังฝนตกวันที่ 30 พี่น้อง ก็ถือว่าฝนตกแรง ฝนตกนี่ถือว่าซ่อยให้ลิ้นจี่ได้รับความชุ่มชื้นพี่น้อง ถือว่าเป็นโชคดีของเฮาพี่น้อง ให้ลิ้นจี่ผิวสิบ่แตกก้านพี่น้อง เพราะว่าอากาศสิบ่ร้อน ถือว่าให้ลิ้นจี่สิใหญ่เร็ว นี่ครับ ฝนตกซ่อยให้ได้หลายพี่น้อง ถือว่าโชคดีไปพี่น้อง ลิ้นจี่ นพ.1 ที่สวนเกษตรนี่พี่น้อง เขาจะขึ้นสีเร็วพี่น้อง จากนี้ไป ลูกที่แตกก็มีพี่น้อง เพราะว่า 100 จะมีอยู่หนึ่งลูกนี่แตก ก็เพราะสาเหตุก็คือหนอนเจาะขั้วนี่ครับ นี่ครับ หนอนเขาจะเจาะขั้ว อันเฮาบ่ดูแลดี หนอนจะเจาะลงขั้วพี่น้อง ช่วงนี้เป็นช่วงผีเสื้อกลางคืนเริ่มขยายพันธุ์พี่น้อง เริ่มแผ่ออกมา เพราะว่าฝนตก นี่ครับ จากนี้ไปก็อีกประมาณ 1 อาทิตย์พี่น้อง 1 อาทิตย์ก็คิดว่าสิสามารถเก็บขายได้ เอาตีว่า 10 วันนะพี่น้อง แถมไปอีก เพราะว่าจากนี้ไป เนื้อเขาสิขึ้นเลยพี่น้อง จากนี้เม็ดนี่เริ่มดำเลยพี่น้อง เม็ดเริ่มดำ ผิวก็เริ่มบางขึ้น เขาสิยกไหล่เลยพี่น้อง ยกไหล่ การดูแลจากนี้ไปก็คือ ตอนนี้น้ำก็ถือว่าพอโตเลยพี่น้อง ถือว่าฝนน่ะมาซ่อยหลาย ฝนซ่อยให้ต้นลิ้นจี่เฮาค่อยมีความชุ่มชื้นขึ้นพี่น้อง นี่ครับ เขาจะเริ่มเป็นรูปหัวใจเลยพี่น้อง นี่ครับ เขาจะเริ่มสร้างเนื้อเลยพี่น้อง จากนี้ไปเม็ดเริ่มเต็มแล้ว เม็ดดำแล้ว เม็ดเขาจะเริ่มลีบพี่น้อง เม็ดเขาจะเริ่มหดโตลง พอเม็ดหดโตแล้ว เนื้อเขาจะขึ้นพี่น้อง การให้ปุ๋ยจากนี้พี่น้อง คือปุ๋ยเก็ดพี่น้อง ผู้ใดอยากใส่ก็ 0060 ก็ได้ ปุ๋ยเก็ดพี่น้อง ถ้าอยากให้บำรุงใบนำก็ 15-5-35 ก็ได้พี่น้อง ฉีด 7 วันครั้ง จากนี้ไปฉีดอีกปุ๋ยเก็ดประมาณสองเทื่อพี่น้อง ถ้าว่าอยากให้บ่แรงก็อยากให้ฉีดอีกรอบหนึ่งพี่น้อง เพราะหนอนเขาสิลงขั้วนี่พี่น้อง หนอนเขาสิลงขั้ว แต่ว่าบ่ฉีดช่วงนี้ หันแดงแบบนี้บ่ฉีดก็ได้ แต่ว่าเกษตรหมูสิเอาอีกจักรอบหนึ่งพี่น้อง ให้เขาปลอดภัยพี่น้อง นี่ครับ แต่เฮาบ่ฉีดหน่วยเขาสิแตกกว่านี้พี่น้อง ลูกแตกนี่ครับ เม็ดเริ่มนี่ครับ เม็ดเริ่มดำพี่น้อง นี่เม็ดดำ เนื้อหลายพี่น้อง เนื้อเริ่มหลายแล้วนี่ครับ เม็ดดำแล้ว พอเม็ดดำแล้ว เม็ดเขาสิหดโตพี่น้อง เม็ดเขาสิลีบลงมาอีก บัดเนื้อเขาสิขยายขึ้น เขาเรียกว่าเป็นรูปหัวใจพี่น้อง นี่ หน่วยแตกนี่ครับ นี่มาเบิ่งหน่วยแตก เกิดจากหนอนเจาะพี่น้อง ก็อยู่นี่ก็เกษตรหมูก็ถือว่าดูแลรักษาได้ ถือว่าผ่านครับปีนี้ นี่ครับ เบิ่งอีกต้นหนึ่งพี่น้อง ต้นไทรลงมาก็ดกเต็มต้นเลยพี่น้อง ดกเต็มต้น อันอยู่ไส อยู่บ้านพี่น้องท่านใดที่น้ำบ่เพียงพอก็ต้องเร่งหดน้ำเลยพี่น้อง นี่ครับ หดน้ำ เพราะช่วงนี้เป็นช่วงขยายหน่วย อันนี้ก็รุ่นถัดมาพี่น้อง รุ่นต่อมาก็ประมาณสงกรานต์พี่น้อง วันที่ 13 เมษา อันนี้ก็สิก่อนอยู่พี่น้อง พี่น้องครับ ดกสวยงามพี่น้อง ดกเต็มต้นเลย เขามาเบิ่งครับพี่น้อง นี่ครับ น้ำมันจะขาดแล้วพี่น้อง 3 วันให้ ผู้ลางคนก็วันเว้นวันก็ได้พี่น้อง อันผู้ใดหมั่นก็มื้อหนึ่งละเทื่อหนึ่งก็ได้พี่น้อง วันละครั้งก็ยังดีพี่น้อง เพราะว่าสิซ่อยเขาในการก็เร่งขยายเนื้อพี่น้อง นี่ครับ ถ้าพี่น้องถามว่าขี้ไก่ใส่ได้บ่ครับ ช่วงนี้ใส่ได้ครับพี่น้อง ใส่ไปเลยครับ ถ้าเราใส่แล้วจะเริ่มหดน้ำตามเลยพี่น้อง ใส่แล้วต้องหดน้ำตาม เพราะว่าเขาสิบ่ได้กินสารอาหาร เพราะว่านี่ครับ การกินสารอาหารเขา เขาได้เริ่มกินใบ ใบสิเริ่มโลนพี่น้อง ถ้าลิ้นจี่ท่านใดใบร่วงแบบนี้หลายๆ ถือว่าน้ำบ่พอเด้อพี่น้องเด้อ นี่เอา คันใบร่วงหลายเกินไป ถือว่าน้ำบ่พอก็เฮาต้องอัดน้ำเพิ่มอีกพี่น้อง ตามนั้นพี่น้องเนาะ เกษตรหมูมีหยังหลายก็ติดตาม มื้อนี้วันที่ 31 มีนา 2568 พี่น้อง ลิ้นจี่เริ่มแดง ฝนตกแล้วก็ถือว่าซ่อยหลายก็สวยงามพี่น้อง ตอนนี้ก็จากนี้ไปก็เข้าสีขึ้นเนื้อพี่น้อง บ่มีหยังหลายพี่น้อง เข้าสีขึ้นเนื้อ ฉีดฮอร์โมน ฉีดปุ๋ยเก็ด อย่าลืมแคลเซียมโบรอนพี่น้อง ขาดบ่ได้ แคลเซียมโบรอนมีผลดีแบบนี้นะพี่น้อง นี่ ฉีดแล้วสวยงามพี่น้อง ตามนั้นพี่น้องเนาะ เกษตรหมูพอเพียง ลิ้นจี่กำลังสวยงามครับผม